พี่น้อง วันที่ 10 สิงหา 2569 ครบรอบ 12 ปี หนึ่งนักษัตร ผู้ข้ามาอวยพรวันเกิดให้น้องโฟล์ค หมอลำใจเกินร้อย พระเอกน้อยแห่งหมอลำใจเกินร้อย พี่น้องเอ๋ย อายุ 12 ปี 22 ปี เสียงดีดี เสียงหวาน พี่น้องเอ๋ย หน้าตาก็ดี ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกปาย ขาวปานลูกเก๊ก ลูกทั้งดังคม แนวเสียแนวเพิ่นหน้าตาดีเนาะ พ่อก็หล่อหล่อนี่น่ะ แม่ก็สวยสวย พี่น้องเอ๋ย คุณแม่เป็นพยาบาลผู้นี้ พี่น้อง ตอนนี้เรียนอยู่ แต่ว่ายามปิดเทอมนี่มาขึ้นเวทีกับพ่อบอย หมอลำใจเกินร้อย ปีกายนี่มาขึ้น พี่น้องเอ๋ย โอ้ย จักว่าเก่งบ่เก่ง แหมพ่อบอยให้ใช้นามสกุลหมอลำใจเกินร้อยเลย น้องโฟล์คใจเกินร้อย อันนี้ไม่ได้มาเต็มตัวนะ มาขึ้นช่วงปิดเทอม พ่อบอยก็คงเห็นความสามารถ เห็นความหน่วยก้านดีแหละ ก็เลยให้ใช้ใจเกินร้อยเลย พี่น้องเอ๋ย อนาคตสดใสแน่นอน เคยไปรายการทีวี รายการ อุ้ย หลายรายการอยู่ รายการเกี่ยวกับเด็กน้อยเนี่ย พี่น้องเอ๋ย มากด้วยความสามารถ เล่นดนตรีก็ได้แหม เล่นโปงลางดีดพิณหมู่เนี่ย อุ้ย เก่ง พี่น้องเอ๋ย บัดนี้ร้องเพลงก็เสียงดีคักเด้อ แต่ส่วนใหญ่สิร้องเพลงช้า เพลงช้าแล้วก็น่าเศร้าๆ เนาะ อุ้ย ใส่อารมณ์อินเนอร์มาเต็ม แต่ข้อยก็อยากให้ลาวร้องเพลงเร็วๆ โจ๊ะๆ ห้าวๆ แหน่ สิได้ยิ้มแย้มแจ่มใส ลาวละใส่แต่หน้าเศร้าๆ แต่บัดยามลาวยิ้มนี่ก็หล่อ หล่อเด้อพี่น้องเด้อ น้องโฟล์ค น้องโฟล์ค พี่น้องเอ๋ย 10 สิงหา วันที่ดีของฉัน พะนะว่านั่นนะ สุขสันต์วันเกิด Happy Birthday to me 10 สิงหาคม 2569 อายุ 12 ปี โฟล์ค จักรินทร์ บุตรดีวงศ์ครับผม หนึ่งนักษัตรพอดี 12 ปีพอดี พอดี พี่น้องเอ๋ย รูปหล่อ น้องเพิ่นก็หล่อหล่อ น้องฟิลเตอร์นั่นก็ได้ อันน้องฟิลเตอร์นั่นก็ตาฮัก ตาฮัก ตาฮักเทิงอ้ายเทิงน้องเนาะ ใหญ่ขึ้นมาเป็นบ่าวนี่ โอ้ย ผู้สาวสิบ่เตะโคบๆ ติเนาะ คุณพ่อคุณแม่นี่สนุกเด้อ สนุกต้อนรับผู้สาวสิเข้าบ้านเด้อ ถ้าเบิ่งโลด ไก่ฮุ่งเฮียงเลี้ยงเหลี่ยมเด้อ บ่ล่ะ คำเพียงอีพ่อให้เจริญ เจริญ พ่อกับพาไปเข้าวัดเข้าวาดีๆ เห็นไปกราบหลวงปู่นั่นหลวงปู่นี่อยู่บ่เซา ไปกราบหลวงปู่ล่ะ ใหญ่มาอย่าเจ้าชู้เด้อ รูปหล่อๆ อย่าเจ้าชู้ บักหล่า อยู่ในศีลกินในธรรม เฮาสิได้เจริญฮุ่งเฮียงเลี้ยงเหลี่ยม บักหล่าคำเพียงอีพ่อเอ๋ย ใหญ่ขึ้นมาก็ให้ชื่อเสียงโด่งดังเด้อ พ่อใหญ่อึ่งอวยพรไว้แต่ตอนนี้ล่ะ เพราะว่าพ่อใหญ่เบิ่งหน่วยก้านแล้ว ว่าใหญ่ขึ้นมาต้องดังแน่นอน ตอนนี้บ่ทันดังปานใดนี่ พอมีเวลามาเบิ่งเฟซว่าพ่อใหญ่อวยพรอยู่ คันดังขึ้นมาอนาคตพ่อใหญ่อวยพรไปนี่ โอ้ย ตัวก็บ่มีเวลาเบิ่งหรอก เพราะว่าอนาคตตัวสิดัง แล้วก็ดังมากๆ ด้วย ข้อยทำนายไว้แล้วพี่น้องเอ๋ย รูปหล่อปานนี้ เสียงดีปานนี้ ความสามารถเยอะปานนี้จะไม่ดังได้ไง น้องโฟล์ค หมอลำใจเกินร้อย คำเพียงอีพ่อให้ฮุ่งเฮียงเลี้ยงเหลี่ยมเด้อ สาธุ เทพทอนไทยผู้เป็นใหญ่ในปัตตภี องค์ผู้มีผู้เรื่องฤทธิ์สถิตในดินนี้ มื้อนี้วันเกิดน้องโฟล์ค เจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพำส่ง สิ่งศักดิ์สิทธิ์อยู่ทรงเขตก้ำกายแดนใด ให้มาอวยพรชัยแด่น้องโฟล์คในวันนี้ ให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนา ขอให้อุดมไปด้วยจตุพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พลัง เอวัง ด้วยประการละเช่นนี้ มั่นยืน มั่นยืน คำแพงอีพ่อ สุขสันต์วันเกิด Happy Birthday น้องโฟล์ค หมอลำใจเกินร้อย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ